啊，各位聽眾歡迎你人閣再轉來檳榔福建的節目。這個禮拜咧，我人啊都轉來講，我人這個頂在頂幾節是拍確，我講起的物件大細，大細粒大細條。大細粒大細，特別猶未講起事情咧嚇，我閣另外一個物件欲別人報告的先。攏特別收聽著檳榔福建啊，這個節目啊，嚇，攏閣會知講按怎人會趁這個無相無相的獎品。獎品啥物？Prizes。我看咱一人捌聽過這條歌，歌聲哦。啊，若是講落落現場的人，你會使共我講本，抑是當今差蠻特別嘅，比如捌聽過啊？這啥物歌？從捌聽過。所以，咱若是收聽著這個節目的人，你袂知講攏當逐逐禮拜都欲收聽檳榔福建咧，因為我人較慢都欲隔幾禮拜先，攏知只特別，我有予咱啊單啊，這免錢的單去參加這知這條歌，總知無人知過，我攏感覺無當馬來西亞的事。啊，到了他啊，這個是彼個著 band 的彼個戲的歌。啥物著 band 的戲？這啥物戲著 band？到底戲著 band？這個檳榔的戲著 band 啊！哦，already。好啦，佢咧是伊個emergency 的 during 伊個communist 點寫？然後我欲看伊人放佇 YouTube，我欲看，特別我的 IP 是外國的 IP 袂趁。啥物物件？攏講的是啥物物件？我毋知。我袂記了伊個名，伊個名。我嘛是。但是伊是一個 full length documentary feature 來about the emergency 的。哦，I see I see，你講叮當當當時彼個啥啊，國一三是彼個時戲哦。毋是毋是，emergency 的彼個拍 communist 的。哦哦哦，我看著我看著我有看著我有看著 footage。這這條歌，伊著 band 了，伊放佇 YouTube，特別放佇 YouTube 啊，看啊，馬來西亞的 IP 呢來睇。我這齣戲咧，毋是毋是這齣，這齣是彼個海景線路啊。哦，海景線路啊，嚇，蘇中興的戲啊。欸，伊放出了啊未啊？啊未過，等陣我都欲共你講較濟物件啊。哎喲，我欲看咯。 OK，我講聽，檳榔福建咧。佮這個海景線咯，這些新的檳榔福建的規出 feature length 的 film 是用福建。這個出名的 director 啦，特別伊是紅毛人來，伊是紅毛人出名的。紅毛名啥物？紅毛名是 You Mean the World to Me。 You Mean the World to Me，無相，伊紅毛名無相佮伊唐人名，唐人名是 Victoria Street。對對，海景線咯是 Victoria Street 啦，然後這。若是講咱特別咱攏應該是聽過，那火火火車捌聽過這條歌未？到佇 radio 的。啥物歌？這條。一直放他來咯。你的疼，阮是知影為著啥。哇！都你無聽 radio。啊，仲有你，你佗落去彈這個歌？我共你講。我就是共我當然佮這個海景線路這齣戲咧有合作，所以我人我對我哦，所以當今咧我人就就當今起咯，就會聽著淡薄伊的 promotion 的啦，就差毋多特別伊的戲殺的時候，較晚的時，啊個差不多4月的時咧，我人閣會特別予啊50張單到佇檳榔的 premiere，比如就一開開開獎的戲的時，吉隆坡有十張單，檳榔有十張單，所以我較晚的時，閣隔幾禮拜時，我共人講按怎參加。然後閣閣毋止這個啊，閣若是講你去看，若是你去看時，你翕相影予我看你單咧，然後 tag 伊啊 BGHK 佮 hashtag 啊 You mean the world to me 還是 YMTWTM，你對趁，你閣會趁啥物樣好？伊個 prize 啥物啊？啊，閣有彼個歌咧，你就歌伊在，because 伊伊伊故事是較較早嘛，伊有歌咧，那個伴奏娘娘伴奏。所以這手尾所咱特別參加咯。然後我是我共人講啦，我有啲 plan 我共今日幫佮叫我的我 propose 我毋是 proposal，我的 promotion 的 schedule 予伊呢。So，攏就欲聽著有趁 free 的單，特別特別 free 單是有限，特別攏去看戲台的人攏趁特別獎品。了閣有，我當然啲 arrange 掉嚇，共伊的 director，共伊幾若個 actor 錄音。哦，那是樣有那樣會會 arrange 好時點先啦，所以我佇啊做掉當今。所以按呢款呢，攏啊，讀著歌咧，就是啊走船，攏在走船咯。走船是一頂頭唱彼個啊啊！我是一隻小小小鳥。哈哈，我是小小小小鳥的的的歌歌星咯。伊 actually 欲共伊欲去檳城 start promote 呢，就是啊個3個月，閣啊個2禮拜那款，你都會聽著這樣子 launch 咧這齣戲啦。啊，係幾時來 poster 啦，佮伊 trailer 啦，佮伊的啊，這條歌咯，所以走船隊去 KL promote 這個伊 movie 的 launch，閣個2禮拜那款。了啊啊！個攏看著這這，攏應該有看著這個啊，到底面冊彼邊的誒，這個 video 嘛，老闆睇下。有个位，有个人，咱按怎本會記得？若是伊捌影響過咱，無管過了偌久，咱本會想起來的。我舊時一放到佇我面前，我的這邊咧福建 .com 的位，予人看這，哎喲，較媠啦！我看我佇想著，我就就看著英國中看著嘛，還有這個 clip，有看著。我看著。你知我佇世界啥物哦？伊規個身，伊食水嘛，翕了規身。我佇世界是咧洗衫的桶。嗯。哎喲，較笑，較 nostalgic 啊！Oh my god！這個少林，少林你你個你頂擺的厝。古早時下，我我我伊洗衫到底咧頂擺。啊，我嘛想，我嘛想。人個了的，人個了。所所這個禮拜起，我這個禮拜起，攏就會聽著加減關係這個啊，這齣戲的的 promotion 啊，還是別人別人學更加合作。所以了，我我我講咱合作，那時我特別做淡薄物件，所以學人的別人學見的聽講嘛，所以咱注意著聽，注意著聽，看按怎趁這個 ticket。這 ticket 伊毋是毋是去看咧平時戲台你知？這是伊開張的時戲，啥物明星啊，啥物物件，共咱攏趁去就。所以是真正真正特別。伊毋是成日講哦，好多去啊咩咧，Queen's Bay 看啦，無咁樣。這是伊伊，你講咩搭火車？伊毋是 first show 啦，想參將個伊 actor 啦。參咪 actor red carpet 的時，啊無攏無，maybe 無叫 red carpet 啦，攏叫後尾落啦。特別吼，伊是參參伊的伊的特別的 show 啦，伊伊伊伊的 gala。像個 premiere 按呢啦。對，一隻 premiere。所以伊兩兩兩場，一場就佇吉隆坡，一場就佇檳城。所以檳城的位咧，攏趁10張單。欸，這我是 five pair 啦，五個 pair，所以五個人趁贏，一人趁，你趁一人趁拖加一人，兩個人。了到佇檳城阮上，所以我開始較，我時我較共人講按怎按怎參加，咱特別注意收聽檳城福建。哎喲，特別你無趁去吼，我無趁去啊！我這邊啊呀，該我佇共伊參詳的時候，伊講哎呀，發生都無到這邊，無你使去咧，你特別來咧咧 premiere。啊！你有冇看咧？我啊，做你參與做咩物件？係物件？你是做，你你你參著樣做物件滿的吼？無啦，伊家人加報爾啦，伊。對，伊人伊人 approach 我，會會看按怎help 伊人 promote the 伊个伊个 movie，and then 我人有 cross promotion 啦，成個伊到底伊个 Astro 會 promote 檳城福建，了特別檳城福建。But 你知人人按呢伊按呢款的物件，來，就我我你看過戲啊，咋我你看了？哇！我你看啊戲，啊，所以我你看過，我這欸欸，唔係講過，咱較晚時個講。哎喲，我梗係食錯㗎嚕。我 OK，大粒講啦，接來大條細條，啊大粒細粒，誒，裝就住人大條，日本囝你看伊個大條細條。啊，伊準備欲予人看了咯。哦，日本囝都大條細條啊！真 confident 嗬，日本囝。好啦，啊，大大大粒頭都出聲嘛？特聲。啊 A 啊 A。大媽大媽講話你聽袂著的。大媽，maybe 是 maybe 是你你無 mute 掉，是說我撳你聲較低去。你你這個。OK，so 一段下我開到等下。走啊！啥物物件？日本囝走啊！哦，maybe 無啦，伊看伊的 video 呢，伊無走啊。 OK，等等別，咱介紹咱特別嘉賓先。啊，特別嘉賓，特別嘉賓就是大媽到啲 Skype 的大啊大粒頭，了就是人動。歡迎歡迎。歡迎歡迎。唔是我。今日早起伊我佇放西就是講，欸，你未開 Skype 個？我講問我，你無去困醒掉呢？了，閣有老趙火車。 Hello。老趙阿涵。大家好。嗨，大家好。老趙英國中。大家好。了啊，日本囝來嘛，予人看伊跤長的。了了，了個一間毋知是撞的喎，mute 掉的，mute 掉是撞的，你是新椒哦？啊？閣無講話喎，我未我毋知是一句來。啊，伊 unmute 了。伊是毋是普吉羅君？普吉羅普吉羅君哦，毋是啊，毋是。普吉羅君就 Skype 的，你名咩？你名咩？你就 unmute 了。啊，unmute 了，閣講話講話。KW 你講話，基妹講，基妹，無啦，我想伊麥有問題啦。我都插唔著空嚇。OK OK，那是你你出聲哦，你出聲，出聲出聲陣。王思伊樣毋知我共伊講話咋？呀，啊，等陣，sorry，I think mic not working。哦，啊，伊個麥無有問題。 OK OK OK，勿緊，你去你去你去做做看，搜搜看伊你麥會會用哦。當今咱這禮拜欲講的呢，就是哈，啥物件？Convince 伊麥搜啊。搜伊麥看看伊啊，爽哦，搜甲搜甲看你麥大機。當今咱講啊，大粒細粒，大條細條。啊！榴蓮嘅香蕉啊！係咪榴蓮嘅香蕉？香蕉都欲青嘅蕉，毋是還是米蕉？咱欲講啥物聲？咱欲講條聲還是粒聲？來先講，先講條聲來。啊！咱講啊，這個 H O question 啊，你這年來講來的 size matter 的問題。所以咱講大條細條啊，咱咪講，咱咪講，頂一頂一，咱是講咩是講起的嚇？咱講捌韓國的啥物物件？講韓國人是第細條的，啥物毋知叫。當時講水的點聲是無？哦哦哦，對對，了一個，彼个查某婆，是是查某婆問人嚇，還是？就主要一個 guest 問人講，欸，咱是毋是看伊，伊若是只大隻來講，就伊伊可能是只大條，彼個啊。大波啦，講啊，所以韓國人第細咩？因為這個有 somebody 做，我這個 research 看，樣的 average 啊 penis size of 無相國的無相國的人的，然後韓國實是第細。有影韓國啊，特別韓韓國的整的人嘛是差不多相佮日本仔的人嘛，日本仔的人我捌看過了，伊人無佮按呢細啊，有的。真正本是真正大條啊！呀，老實講的。哈哈，啊，那是啊，有的有的有的本是，特別咱無咩？會比差不多會比較紅毛人的本啊。對對對對，紅毛人嘛是有大細。你蘭椒是毋是會那那細啊？我成日感覺著哈，細條。叫起啊，叫起啊！特別特別，你看特別你看，你講蘭椒是啊，伊硬時還是無硬時？會會無硬時啦，無硬。無硬時，艱苦講喎，嗬，無硬時，往時電視鈴嘛叫起哦。哦，特別我本是講你聽，我想啊，咱嗯亞洲的人。人的皮啊，較無像種個紅毛人的啊。紅毛人的皮啊，無呢 Q，所以冷本啊，伊人舊本啊，特別無舊個像像個像個亞洲的人，人的皮的人的肉本啊，較較 Q 淡薄。 Q 啊，你是講較 elastic 啊？較 elastic 哈，較 elastic，所以人人冷的時啊，伊 Q 較濟，Q 較濟。啊，所以袂怪啦，有人講啊，亞洲人真正細細條人，啊，真正短人，啊，了短人，短人。即係老老人老人的看法咧，老人的看法，大大大條色一叫，淡仔講伊伊啊，英國中講的是咱亞洲人的皮較會緊，了伊會做較伊會較伊的皮較會大細較會。我我我講是我有真正濟經驗呢，我真正愛去 nudist beach 嘛，愛去 nudist beach beach nudist beach 是個怎叫福建話？頭沙海墘咯。我清沙海墘。頭沙。 Very apt。講啊，啊，OK。有。有你是 Pantai bertelanjang。呢個雲南話啊，bertelanjang 啊。哇，咁搞個這個。 bertelanjang 是啥物？毋是 bogel 咩？Naked。 Telanjang 哈，像個 bogel 啦。哦。 Synonym 來 telanjang。 berting bogel 是你無掉底啦，telanjang 是你掉底啦。哦，bertelanjang 就是你 flaunt your nude。哈，你掉底頭紗，我欲予你看。誒，actually nudist 毋是欲透衫，家己。無，nudist 是較對的名是 naturist。較欲活佮你的你自然的。自然哈，大自然，你較較較活較較深佮你大自然。所以你透衫啦，成個成個動物按呢啦。特別免煮食。無疼著。無你拄咪三擺時，你你哎喲，爛蕉就疼啊，頭油，時時個半死，時個流白。啊，無你看炒菜時炒到你冷。你知咩炒？感覺炒共公較冷。了，較物个國家的人第大人我捌看著啊，閣毋是黑人，黑人，黑人有有有。黑人，伊人有伊个伊个，啥物伊个名聲名聲，是真正長的啦。特別第一長我看著一个規國家是 Hungary。哦，按呢按呢樣枵的數。 Hungarian，Hungarian 啊。叫波啊。伊人的家己的名毋是 Hungary，你知無？伊人叫伊人家己 Magyar。Magyar M A G Y A R。欸，but 你講你你是講你本身看過第一大的是啊 Hungary 人，特別特別你你啊是特特哩 Hungary 人，你看過本是第一大。嗯，較濟。對，因為我去 Hungary 是我愛去人的桑拿呢，伊人有 hot bath 嘛。伊人的 hot bath 真正舊的。這是女啦，毋是女的是啦。女的是啦。所以，欸，你我看著定本啦，特別我莫講聽爾咯。係啦，我個另外一個叫啊 shower of grower 嘛對，你問聽過？啊，彼个是較濟是肥人，你就講了嘛，人佇講水時肥的人啊，伊的肥，成個縮伊的難入去那邊啊，特別無，特別無啊，有咧是成個你你女的時候嘛是。攏家來聽著，若是講你是到底到底 Astro 的人來的，聽著這特別的，攏是在在講這是到底別位未聽著的這个話題來，你可能經過人。我人有講有爽，無無無驚，蝦米蝦米無無有講有爽，無驚死，蝦米攏專門講。了，當今咱講，你是怎麼講名個一半？你講咩？講 Hungarian 啫。哦，不不不，shower grower。啊。有咧是你的蘭椒無啊，本地細細短短特別特別大是定的時較大，真正大。但係是伊的 expansion rate 咧真正快。毋是啦，伊的皮佮伊的肉較 elastic 啦，所以伊無血那邊的時伊揪起來，揪起來對對對，細條。嚇，所以係你咧就毋是 shower 咯，你成日飲掉的時無半項特別定的時咧，較濟 shower 啦，一定的時伊無較大，無咩清差咯，這啊，了了了真正長的，伊人定的時無較做，真正真正定。哦，伊寫得兩百了無？哈，較較軟淡薄。 200成個 spaghetti，你啊，John 你捌去 Fort Lauderdale 無？ Fort 捌，欸，你捌去 Fort Lauderdale？毋捌，叫我捌去 Orlando 呢。哦，Orlando，你若是去 Fort Lauderdale，你若是有朋友朋友，你叫人帶你去 Haulover Beach。Haulover Beach 是 federal land 來，所以你會使偷沙的，偷沙偷開。我買喎。毋是毋是，你買啊？你若是家己買，你不要緊啊，你請啦，有的人。買啦，其實其實去看人啦，特別我。我又講了人，人嘛是去看人的嘛。一多巴講無伊就騙你啦。一多巴唔會講騙話啦。逐逐人去 Look on the right, it's a grower. It's very small. 特別彼邊啊，我捌看著一个 Jamaican 啊，我毋知伊真正是 Jamaican 啊，特別逐逐人彼邊叫伊 Jamaican 啦。伊行起行落伊的海墘，伊做 massage，伊做 massage 啦，伊伊現現佇彼邊，你若是倒佇你的大啦，伊做你 massage 啦。我想伊是50箍啊，是60箍，你看伊做你，伊啊，甲了人叫伊 Donkey Dick。哦，你遮大條。因為伊真正大條，伊的伊行落去拖落頭伊高加高加伊的跤頭夫，高加伊跤頭夫。哎呦，有影有影，高加伊跤頭夫。了伊行的時啊，伊畫本毋是畫按呢款啊，伊畫是頭尾頭前後尾。感覺係影嘅咧，係影嘅咧，係啊，有影有影有影。了有一擺啊，伊佇掃一个查某。伊佇掃一个查某了，我看著伊伊本是定淡薄啊，特別無定甲真正定，伊定本200淡薄，伊本的伊本的。哇！欸，這是病來咩？咱講有咧聲上大條的是。啊，你長啊，你咪嘢嘅，佢哋隨咩係路嘅。哈，免人免予別人感染，免感染啊！哦，伊把伊毋是 massage 個人是伊使用三支手。好啦。你無針頭的，予你揭，予你下伊伊人。看你行去海墘啥物啦，你家己的，你會家己的，你若是有交椅啊，你若是有。我講啦，你無針頭，不要緊，我有藍針，予你一條，嘣。好啦，予你攬藍針，特別啊，咱講目睭看啦，吼，目睭看，你絕對是看著，若是講你啊。定啊無定阮好，你是看著大大條時，你是錯者有哦，攏有 reaction 的呢。無插，你是查埔是查某看，你不是說哇？That's why 咱就 because 咱 visual maybe 啦，我問查某看，咱目睭看起來哦，rasa 成個哇，成個無捌看過咧大條，是錯者了變做人伊過彼个度。你若是拿大條拿好勢，特別咱其實毋是講正常擺啦，咱其實是講大細條啊。無啊，較濟較濟。我當 elite 有彼個東西的。哈，特別有可能是伊若是長來講，伊會擋著較濟物件，伊會入去的時，伊會 G spot 啊，哦，特別 G spot 毋是講誠遠，G spot 查某的啦。啊，毋是接。伊是變整。啊！你做咩洗薄去啊？係啊，變整。這個洗到是啦，我去個拿咬位，都笑走出來了。都笑走出來。啊！了，所以咱若是講，有咧啥邊咧福建大班，咱是講哭著哭落去一個當著頭殼。當頭殼。嗯。啊哈哈啊！了，咱查埔有成個家己有成個歹勢，成個講愛去啊，攏使去 gym 啊，啥物去的時陣，買歹勢買予人看著，驚講人看著你愛得大細大條細條，有個歹勢。啊，不過你應該掉 cost 無啦，你自己去咧海見數。嚇，我無插嘅，我細漢甲大漢無插。哦 yeah，哦，你無見笑。無見笑啊，無插啊。你做細本啊，有別人較細過你本來啊。哦，我聽頭時我聽一句講嘅，講伊看伊人只叫嘅時，伊夾肚嚟嘅。你講咩？夾肚嚟嘅。啲馬來西亞有一個頭腦嘅病啊，叫 Koro，唔是 Kuru 啊，Koro，K O R O。我曾聽過。係咩物件？Koro 是干那長人，干那 middle age 長人較加加，無長人較加加較加加差不多45歲的長人，逐逐擺做生理的長人，毋是 professional 的人。啊，伊人啊有一個，伊是頭腦的病來啦，伊人驚，伊人會爛直直直揪去，揪揪揪，到較伊人驚，伊揪到無的時，無的時伊人死。啊，是這個成個 neurosis 的款。哦，按怎可能 affect 長人呢？It's usually 伊伊是伊做一個歹的物件，伊做一個歹的物件了，伊伊伊伊成個按怎講 guilty。哦，福建話 guilty，guilty conscience。哦哦，伊若是有 guilty，較較濟是有按呢款。伊伊伊去伊去伊去揣家啊，還是伊伊做歹生理啊，若是伊去靠到別人啊，別個人啦，按呢款啊哈，了有 guilty conscience 啊，伊人伊人生呢款的病。我聽過喎，這是心理病啦。 Koro koro，無蝦米 common 啊，敢若是馬來西亞的人爾。我我我知，因為我我我阿伯啊，我我爹的的哥，伊是 professor of psychiatry 來嘛。哦。了伊是我伊是 the world expert on koro。哦，I see。英國中，英國中。頭仔你講的時候，你講伊慢慢慢慢驚，踅踅踅踅去啊。哈哈哈。踅我成日都講，俾我成日都講，踅踅踅到變薄薄去啊。唔是唔是，伊人驚，伊伊若是踅到到無的時啊，伊人死，伊人驚。哦，伊是驚爾啦。啊，伊驚，伊無正正救的。 OK。特別你若是真正驚物件，你直直看，你你家己 convince 你家己。你講哦呀，有呀，較細條了啊，然後直直看，了個成個人係鬼嘅故事呢咯。啊。哦，Koro K O R O 啊，哈 K O R O。哦，嗯，你無別個世規世界無別個有有人啊有按呢？啊，無誒無誒，你你你去 Google 啦，Koro，你定定揣我我我阿伯寫的的的 studies 個了，我阿伯名是陳寧祥，Professor 陳寧祥。我真係講緊馬來西亞哦。啊，哈，毋知啥物事，毋知啥物事。了，咱咱講大細粒是，即係，咱個實活動嚟講，啊，等陣大粒頭路物件講哦。無啦。我無參你大機哦，細機你大了我細了，我無參的。嗯。大大小細聽聽無。無，應該無插，應該無插。了啊，這個你日本囝你講話？大細條。日本囝愛大粒的。我咱咪講大粒細粒個，你家己咱大細條吼，咱會垃圾想講，咱家己打做大波人，又垃圾講，你若是講你若是較大咧，大條咧做你成較 man 的呢有無？無，你講的想法無？OK OK，開車。啊無無，因為我捌你動的時候。無啦，若是長人啊，有真正大條，真正怯死，你知無？人的條是 in proportion 佮人的身軀。是你看長人的身軀，人較細，逐逐項本較細，你看人的手啊較瘦，人較短，人較細隻。你若是細隻，人啊有一個大大。一一個長的人，一個大大肥的長長的人，那真較會怯死。特別 within normal 你咪是有無相個 range，當然係講 specifically 就。I suppose so 啦，but 來，當去，等下等下你講咩日本囝？你講咩？哦，我是欲講，其實講我是隻大條，我本袂講 show，我按怎會 show off 人看到，袂講規個路頭看伊，你看我的。條，大條細條成日講對我無無咩關係，你就你就會幫助，會幫助啊！你特別個個會幫佢會幫助我，佢用用啊？用食咩先用啊？你整三擺時免整骨腿，人家整咧嚇，特別整三擺時嘛，特別食尖嘅時給他卡嘛？食尖嘅時給他卡。 Actually，日本仔有啊，我想啊，人人若是老實講啊，人若是真正 honest 啊，人查埔佮查某本上，人看人的，人人看人的。 handball，你係 handball，你看到哇大條啊，看 package，人看 package，有啊，看包的，看肉粽的。嗯，了你若是有真正大條啊，查某本是會注意的。哈，哦是啊。有遮大包，我你睇咯啊！你看查某啊，查某本會查某本會講騙話，伊伊拄著逐逐開門講大條，伊愈一定大條的拄著。哦，無啦，你是假啦，假啦，講嘅嚟看的啦。 Tapi 無，人袂伊鐳啦。但面上伊共你講嘅那款條意思就是在講較濟查埔，講伊大條伊就俗，對毋對？啊，無這麼成肯共你講。若是你知講伊線咪好啦，這麼成肯共你講，就是會講到予你俗，就係講哦。我我我啊，sorry 啊，我查埔愛面錄音過。伊講未可能個錄音過啊講。伊啊伊伊會愛出去者。哦，等個 join 者啊。啊，OK，去收音機啊，然後。哦，了了啊，到到了頭頭，你講咩？你講 genetic 係咪？嗰個都是 genetics 的。好啦，對。 It depends on 你的你的，這個我無咩曉啦，我無會曉較濟。這個這個 depends on 頂你的 genotype。按怎你生你會爛？伊的 genotype，人人人 genotype 上個 switch 的嘛。So depending on 你的 switch。 Turn on 無 turn on。我說你的 what type，你的 ACGT 都是都一個 sequence 來。 ACGT。啊，差不多對啦，差不多對，啊對。Actually 毋是差不多對，對，因為人人嗯 sperm 拄著佮你的查某的卵的時，你變做 embryo 的時，embryo 我知是無福建話的啦，embryo 的時，大大 embryo 是查某，無插你是水水，embryo 的時你是查某，你若是無做蝦米，加了的 embryo 變做查某，OK？ Tapi Y 的 chromosome 是查埔的嘛，所以你若是有 Y 的 chromosome，你有一個 protein，嗯，嗯，叫做 Mullerian factor。Mullerian factor 出來是做予 embryo 變做查埔。所以我的 theory 是，你若是有較濟 Mullerian factor，你會你會 secondary 查埔的 characteristics 較濟。 Prominent。哈，較 prominent，你較少淡薄咧，你較無。So 是按呢款啊，所以這是關係查埔啦。哈，你所以你有大條，若是細條是，你內面你你你做 embryo 的時就都做掉了，你袂換了，你袂換伊了。嗯， Tapi 我知啦，明白我是講講，咱咱是講啊，你咱查埔人，你你知講這個是毋是真正大的影響，特別。你頭腦後尾冇曉得那是哪大哪好，成個人講，成個有個人講，成個驚輸的吼，你若成教成好，按呢款啦，我特別頭一個，按呢款係一種的，你你再講你免頭一人去買你 iPhone 本好啊，你免提談你 iPhone 呢，但係你才急去買頭一個 iPhone 嘛，係你心理，係你心，係一種的的的的心啦，虛榮心啊，虛榮啊是按怎麼好，你夾夾感覺毋知是人啊。予這社會影響人咧，還是人人是？I don't think 是 nature 啦，毋知我無可能是 nature，我毋知無，我無我我毋知毋是，我無 study 過。了，你你有按呢款的想法，你講是較大是較好，大條咱講難食啊，較大是較好咯。我成日淡仔怎英國中講，咱咱 even though 咱家己無 accept，咱知講這毋是 reality，咱本是想講。First impression 是，哎喲，若是我較大應該是較好。即係有人想講懸啊，懸價，即係一個人是背較懸，過較價，對毋對？然後講大條細條，咱是講即係較濟人，毋是成個較濟人，毋是愛較大過較細呢。你大會細用，細袂大用。哎喲，有可能可能是因為人動物變來的嘛，所以動物是你特別低。第養嘅第大隻嘅，會趁幹嘅查某咯。OK，so 你第若是第大嘅幹嘅查某做囡仔，伊囡仔嘛是趁伊个嗲的上個 genetic 嘅想法啦，伊伊本想的那款啦。不不不不，就是啦，就是講，but when does it start 咧？是 because 伊是大條啦，較會較硬，較較好咩？較大條啊，較會，較會春接咯。 Yeah，maybe 接較遠那邊，所以伊個 semen 未流出來，所以伊是較 scientific，咱伊個未 overflow，所以伊個伊個多喙都得流出來。 retention 我未講你聽，我未講你聽，這裡真正好笑嘅。我我我我我我係媽，我係媽，毋是我係媽個嗲的朋友來哦，伊伊是伊人無驚咧親界人啦，伊人聽著伊的一個翁佮某嫁咯，特別毋是我的嗲佮嘛的朋友來啦，伊的嗲伊的伊的伊的翁伊的翁翁講共伊某，我無愛你了，我莫參佮你了，你的婆婆真正靈了。喲喲，我欲去揣，你的婆婆真正靈了，我欲去揣新的婆婆。了伊查某啊，佮伊尖喙一個啊，無 hesitation 做一個講，呵，你的難較長，你都會揣趁新的婆婆這邊了。介快一個，那款啊，因伊都對，甩甩打伊都對，聽了介爽一個。哇！當然啦，新的嘉賓入來啊啊啊啊！校長走去啊，同埋入來者。開心來了，個開心，歡迎開心，開心，啊真無聲開心，無聲喎，你咪無，那伊咪大機啊，但伊咪甲我響。啊，點有聲？啊，OK OK，啊，OK OK，收啲。了了個哦，但我我看到海基先落 T-shirt 喎，到底阿妹，海基。好啦，氣候整呢。欸啊，欸，我看佢穿，伊都穿，哦，哇，wireless Bluetooth headphone headset 啊，哎呦，哦，馬路伊伊馬路講係 Facebook 嘅。係咩嘅？個有麥有麥無？呢個麥我正我我正講我能聽到。欸欸欸欸欸欸欸。哦，好好好，伊個麥是那邊啲耳仔邊嘅啊。啊，好事好事，搞搞搞，了，我為死就已經。欸，我是我白白啊，其好出嚟是蝦米票嘅？這是 Sony 啦，特別我愛買是 Sony。是 Beats 啊，是看成個 Beats 嘅。我就會買，特別買上貴啊，你上貴啊。買 Beats 啦，你韓韓國你買20幾萬，買啊，是你你都7萬幾呢。 Beats 無呢，Beats 是名聲呢，這個啊國中。欸，無無，我揣過，Beats 有影，伊聲比這個好。伊個力嘅超真正濟，伊伊伊力只，伊個聲我力出來只濟。了伊個。哦，我記得啦，伊個。哎呦，做半橋出去啊！你伊伊你聽到，你聽到，個了伊，跋倒，無跋倒啦！伊看到塗跤咧，就係想跋倒。了個，欸，頭媽個一間走去啊，頭媽一個人來啊，走哈，一間一間一間，對來了。你名咩？你名咩？來，新椒，你新椒哦。哈，新椒。歡迎歡迎歡迎。好死啊啦！你名咩名咩？啊，雞卡脆。我見食咯，雞卡脆。你是真的是不會？啊！欸，歡迎歡迎！欸，來來來，坐咱坐，你大條細條。欸，無雞卡脆，開卡開卡，雞卡脆來開卡就每路特別嘅。先來呢，都冇嘢可能。哎呦，都好啦，來隻 topic 嘛。哎，大啊雞卡脆，你，你去故意來個，開，給你給你給你。哎呦，好屌咯！怎樣你見佚佗 Lego 呀，你？我也是 Lego 嘅。 Oh my god! Okay, I know what to get you next time. 啊啊，這個雞卡吹，等下，這 this moment is for the 雞卡吹。OK，雞卡吹。你你幾時聽邊個學勁起嘅？真正久咯，好濟年前咯。哦，這年是3年、5年。我來 join 啊。哦，5年啊，4年、3年、10年，我學 more than 4年咯，有咯。哦，OK OK，即係你其實你頭一擺聽到時，你按怎揣著這個邊個學嘅呢？我去 podcast 揣著嘅。哦，到底 podcast 了，你人嘅 ranking 是快頭前本啊。對，欲希望講咯，但是攞你攞 5 star rating 啊，寫 comment 就去啊關咯嚇。是我頭一個 podcast 咯。哦哦，所以我人破你紅啦。哎呀，本來學見破你紅啦，所以你佢卡剛剛就成日看啦。然後你讀邊個嘅？我是 BM。哦，讀數卡，讀數卡，你捌毛毛菇？聽過，聽過，聽過。你捌毋使去行行個 BM 行行行，看著嘿毛毛菇，你係咪看著伊啊？會使會使。你毋捌拄過啦？你話毋捌。你若是到北海，你有可能看著會看著微微娃娃咯。有捌看過一擺。我知，我無去叫。微微娃娃真正出名，微微娃娃一時個人看著伊的，因為一七條長衫，一隻英人看著，一七條長衫打佢較看啦無，一打佢較看，了哦，你歡迎你歡迎。啊哈哈，thank you，thank you。爽咯，你來，continue。欸，你使插問講嘅，別歹勢，你起來了就別插問講啦。我問人，我當一個新的查埔起來，我問人啊阿龍啦，啊這個雞卡吹加啊海參，海參。你人，攏有垃圾，咱攏有垃圾講，攏有彼個想法講，看著是看著查埔人才較大條咧，無。你有 impression 就是講成較大條較好啊，你可能有呢 impression。Even though 你 logically 你再講無 not necessarily 特別是第一 number one 第一大條，較是好用。特別你話垃圾成個那大都成個做你較較好過細，可能成個咱個有人垃圾管較好過行啦。啊，開心。哇！唔會話聲我你嘛？我冇得 impression。我 OK，但係我講，我本身是食人啊話，even though 我唔是講，I mean，哭都可以當住托。無，你就我唔成日看你成日你，伊 almost 成個是 instinct or something like in the back of your mind，你是想講，哦，大大是哪好呢？阿龍啊，你會秒掉你買你啲去你物件去去，當你嘛袂記啊，你買啊，或你到底你去啊，位啊，哈，OK OK 秒啦，你買到魚啊，位啊，你做啥物數啥物件，我們聽會著啊，啊，開心，我我的 impression，無咩？阿龍無咩？可以啊，開心講，開心講嚟。無啊，頂這個物件應該是會使講是 society 做著的嘛，對。可能你嘛是講你嘛，你較大條，你凊彩來講，會使講你朋友知啦，無管伊查埔查某啦，it can be a topic 嘛，對。哈，so 你看啦，干焦有人笑人講蘭椒短爾咯，無人笑講蘭椒長的咯。對對對對對。人就講哇，你嘛蘭椒長，蘭椒長的，我講呢，無人講你嘛蘭椒短。特別有啦，你上上長啊，一種成個鬼較大有的啊，變做大大長起來啊。哈，對，咱你來你在放你放著的時候，佮像啊，彼個 firefighter 呢，一按 round round round。佢就加放著，佢就加。反正仲未話加我辣椒笑。成個頂這時候，我看你是只長來講下，你無閒的時啊，閣免去財經，你只要看你辣椒人叫人看。啊！佢你哦，你是 extension cable 100 100尺。我這用我暗暝激就變起來。係啦，一條線然後就特別你毋知你彼邊有接哦。就可能都要綁綁掉來你包入邊嘅。你是另外一個 topic 啊。然後個阿阿阿龍呢？阿龍，你想法呢？你有成個大無代表好唔是？特別特別，咱咱另外咧是 put aside to discuss 下，毋是大大，咱再講毋是特別好。特別你你 still 有事實講，你看到 first impression 是本是話啥大較好過細，較大較好過較細。我會希望講是莫傷細，因為你就講我是看韓國的查埔嘛。特別佢聽講，樣是全世界第一細喎。嚇，是，但我講對。對，所以就是講，所以當今當今你看到，你當今 research 當到韓國啊嘛，research 看，一去看到就這查埔，就看到這查埔，然之後你落起來看有影。我別特別，我朋友會做，我朋友伊是韓國人來查無，係咯，伊就看彼人的面爾，伊就知咧就。哦，伊就看了解啊。伊講我講我這個人我個暑假呢，係咯，伊講伊就看咧，面小咧就細呢。嚇！伊會知，伊一看就知咧喎。按怎會知？毋是你嘛知，你嘛知講會知唔知？有一個 sixth sense，伊看伊個伊是韓國人，伊講伊一看面爾，小英嘅伊一看爾，伊就知講伊是大還是細嘅。啊，有淡薄你看伊面細細，伊囝夠濟爾喎。特別囝大，囝濟無關係嘛。啊，你囝細無濟，佮你人家大條無條都無。大細條啊，無無無無關係，無關係，濟大無關係啦。啊，OK。你特別就是有那個呢，伊特別伊賺濟賺少都無關係嘛就。無關係。喂，因為有的人真正濟咯，特別有的人真正少。你是看你 sperm strong 無 strong 啊？唔是啦，佢哋是我唔知啦，佢哋是 human。我聽講啊，古早啊，古早我聽講係唔記得，彼個有一事件有一幫。應該是10、20幾年前我聽過這個故事咧。伊有佇日本，伊好像拍廣告安伊有日本有查某規定咧，較好額的查某咧，為著愛生囝，閣無夠𪜶咧，後咧閣愛生囝的，所以調佇飛去，我伊是講我東邊 Eastern side 啦，Asia Eastern 的 part 有一個國家。伊講彼邊的人的種是第好的啦。哦，查埔，所以伊去彼邊咧嗬，伊個 size 是啊，拍精啊，叫邊拍精啊？拍去邊拍精？彼個伊講伊種是第好的就伊出來人，伊的 quality 真正懸的，真正 strong。蝦米國？蝦米國？但我後尾我聽我朋友講，應該是不丹來。哦，不丹是蝦米國？應該是不丹，不丹，不丹，不丹。我共你講，伊無跟咧，不丹那個無跟咧凍嘛，不丹是上加無咧凍，無咧凍。不丹較細過中國嘛，較細邊過中國。伊是誠凍了喎，不丹是哇印度了喎。不丹印度是威嘛？好啦，特別你講起，哦，無跟， East Asia, East Asia。 West， sorry sorry sorry，我講咗講咗 West Asia West，我係啦，我我我手指手指，我是講凍啦，我手指手指明，我是講細。啊，你講細啦，細亞洲啦，細亞洲。哦，actually 不丹人就媠。哦，就印度，你看伊紅就知啦，伊紅好看哦。哎，我毋知不丹人，我我揣過。你個揣就伊輕嘅，伊輕真正媠嘅。伊無嘛媠。伊無真正媠嘅。真氣質。不單不單哦，伊真正好看嘅咯。因為是咩？就 Jigme Khesar Namgyel Wangchuck。伊名啦。 Jigme Khesar Namgyel Wangchuck。對啊，Namgyel Wangchuck。我聽到一面情紗。嚇？我聽到講一面情紗。一面情紗冇通食食粥咯。嗱，我喺度看，佢伊有人答本啊，這裡嚇，伊人答，有人答，伊人答，你看伊是明星嘅咯。哇！哇！我看過樣真係，因為我就是個不丹本的，特別愛去真正貴，愛去馬來西亞旅途愛。這是無啦，這是無啊。所以我就想欲去阮，因為伊是全世界第一 peaceful、第一無 pollution 的國家來嘛。伊是毋是用 GDP 來 measure 伊的啊 growth 的嘛？伊是用 Human Development Index 的。嗯，對，特別問題是去到彼邊，其實講去彼邊的人會誠歡喜的。你去彼邊講騙話的啦，伊人無 GDP 的啦，就所以用 HDI 啦，係。我有一個朋友，無，我有一個朋友是寫冊，伊寫的冊就是佮不丹有關係，伊去過不丹真正濟兜咧。我說伊講的話，我會相信，我會相信的。啊，OK。嗯，你啊，不丹，伊不丹嘛是特別用咧 human index 咯，伊不丹。你 OK，講到這個，講啊無啊無問著人的成交個成交，你若殺著大條較好過細條，然後你會想法咯。接落來，細漢到大漢朋友講愈大就愈好，所以我人就想講是愈大就愈好啊！你看咯。啊啊啊！等陣我了了了，這是咱有可能是社會影響咱啦。嗯，是哦，是哦。了了，你你所以咱咱特別咱在講真是 in reality 是 not necessarily true 嘛，對毋對？嗯嗯嗯。一個別人無講，按阿阿阿漢，查某的 point of view。Impressive。我 impress you，我唔是 impress me impressive。 Online 毋捌看著咩？嚇？Online 毋捌看著咩？Online 有啦，但你按怎比？特別你看著嘛？你是話啥？成個較大、較較較 impressive 過較細哦。無，你個是想的嘛？因為因為一直一直去點聲啦，一直去過了，一直過嘛，一直過了，你家己想看，若是伊較大的話，伊會入無？伊入了，你會艱苦。我覺得毋是長哦短的數是粗佮幼的數。哦。哦，你你講大嘛？你無講你無講長嘛？你講大嘛？對對對，大是。你講是較肥啊，是較瘦啊？啊啊啊啊！較較闊啊，是較。粗粗幼袂使，咱去食麵粉，麵粉就是麵麵粉嘛是有粗的麵粉，佮幼的麵粉嘛。是啦。大條細條。粗的較好食。啊！伊我捌我捌拄著查埔啊，有真正真正無較無歡喜佮伊人的的時間，因為小大條。哈！伊講，嗯，我我袂逐大查某啊頭人頭衫時，現現看著我爾講，哦，袂袂袂袂袂袂袂，這袂了袂了。你你想你你欲做好做好想。這是上，這毋是上個，這是毋是上個人食媠的人啊？講，哎喲，我該激死咩？我該媠呢，緣投了吼，逐逐人啊，無人無人會敢 approach 我按呢咯。啊！我緣投，敢若人無。特別我我特別我有一個我有朋友咧，是真正，伊是按怎講？伊是伊講伊伊愛做點正了吼，共伊特別做的人會誠艱苦，因為。伊家己本艱苦本做，因為伊就欲做誠久才出。伊是按共我講，伊伊伊啊，伊是誠久才出，所以伊伊艱苦，對方本艱苦本做，因為伊毋是講有個人講半點鐘就交掂，就拄好咯。特別伊是按過一點鐘，閣未出過伊做。無啊，有可能啊，伊用手傷濟，伊有關係用手了。啊，佮 size 無關係咯，佮 size 無關係咧。哦哦。這是別別，咱別這個講，佢就對這這話題。查某呢，查某呢，細漢的時，較少年的時大粒較好，特別較老的時大粒無好。 OK，來講，來講。啊，做你阿毛骨疼啦，做你會你額頭這邊痛啦，個了係咪？係咪算？真係一條一條一條重了。傷重哈，傷重。欸，你你若是你是 C 級啊，一粒就一 kilo 了，你知哦？哈。哦。哦，真係會笑。前前幾日毋是有一個 internet 旁銷那個 Kim Kardashian 伊放一粒出來的。哦，這個毋是 Kim Kardashian，彼個是 Nicki Minaj，Nicki Minaj。哦，我毋捌呀， Nicki Minaj。啊。所以有陣時查某去討 breast reduction surgery 啊，去做去做彼較細粒。上講彼個 Ariel Winter 是毋是？彼個囡仔囝，伊嘛是細細漢就做 breast reduction 了啊。嗯。哦。欸，按怎細細漢做咧？伊細細漢時就有咧，咩毋是十六歲伊伊16歲了，真大粒。十六歲啦。十六歲啊！伊小我拄著我捌拄著查某啊。細漢那十六歲嘛？少年，你叫十六歲是少年，毋是細細漢哦。細漢是五歲。啊，細細漢咯，伊講毋是細漢咯，伊是細細漢咯。 Thank you, thank you. OK，你一集來去，OK，咱當 OK，咱講到啲另外另，女人女人咧，攏啊，答咱看咧，我看恁嘅誒誒誒答波，啊是無是講看咩使咧，是 observe 咧，是 discuss 本嘅，你有看到特別係咧，OK，這個就是講。特別人家嘛想，你感覺一個大波，你感覺一個 range 嚇，你就是過迄個 range 時，就變做 overly 都傷大條，傷大粒咩嚇，就變做吉利去，就無 turn off 去變做。我毋知有關係無，較大粒較濟零，有零。我毋知。哦。人零人。我未曉啊，羅君。我想過，會驚到有的啦。毋是講彼個囡仔囝愛數較有的咩？無有咧有有咧嘛較少的，有咧嘛是較少的，我聽佢講。哈，有啊，特別那是伊個，那是伊個零的白做伊個零的，你若是有較濟伊個白，你若是做較濟零咯。白做零，毋是白做零的啦。伊伊伊伊有彼個，彼個伊個伊個 gland 哈。呀，伊個 gland 是內邊伊個白嘛，所以你若是有較濟，你嘛是做較濟零咯。有可能伊白濟，一諗拍過咧，是咪做較濟 sperm 咩？無，係啊，就是按呢我毋知咯。就是講人嘅話題，咱毋是愛錯講錯呢，咱愛錯個真正學著物件，在後邊咧福建。欸，我上個是看著一個 documentary 講下，人的 testicles 啊啊，福建話按怎講？啊啊，卵拍咯，卵卵卵拍咯，卵拍哈，卵拍啊。了人的的卵拍是細過 chimpanzee 的，因為 chimpanzee 毋是 monogamous 的嘛。哦。 chimpanzee 的查某會亂會亂亂共別个 chimpanzee 查埔 mate 的嘛。哈。了 gorilla 咧就細過人的，因為 gorilla 是一對 gorilla 一個公的爾嘛。啊哈。所以伊伊伊。咪真爽。伊啊，伊是真爽啊，所以伊免 risk 按呢濟competitor 嘛，所以伊愛做 sperm 啦，愛少淡薄咯。所以伊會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 血較細，因為伊免伊免。無，特別我想無關係，你會會大粒細粒，佮你做這清液就出來，you know。這清液。 chimpanzee 頂本底是就是誠凶誠惡的。哈，chimpanzee 是食老狗的啫。啊。哦。 Gorilla 咧，gorilla 毋是較凶過 chimpanzee 啊？Gorilla。這個毋是咯，你是講空就空。隔了係你款的。空啥物意思？本是真正。空是真正。空是伊的名。哦。空。我就講福建話叫空啦。講講講講是這個禮拜出呢。我未去看，講這邊啊，我欲去看咯。欸，阿龍阿龍阿龍，逐擺逐擺你無來時，我已經報告去我 announcement 了。啊，哦是啊，係幾時咯？係幾時咯？特別我我我有一個節啦，一個節是幾時幾時 release 係咪 promotion 係咪物件？是我我無咧叫吼，你伊伊你 extra short film 的人啊，所所以當今我 start promote 啊，你戲啊，逐擺放你歌時啊，無咩人知喎，你歌。你你，無你個放咧都無得，都無都都無都 YouTube 都無看袂著過。啊，radio 無你個，你電台下 radio 放了，才是外國。咱人咱咱人是誠避免的，咱人有伊的。有伊歌，我是誠避免的。就是我就是講，我個我個歡呼人個知道啊，若是講，攏當然捌咧聽到，逐擺我拍拍廣告咧啊，海景線咯，還是 You Mean the World to Me 的的這個戲啊，不是伊是五，頭下掉你問我無共你講過，伊幾時出？伊是5月4號啊，去彼台，特別咱4月尾的時啦，若是咱注意聽邊咧福建，咱閣幾若禮拜爾，咱就知講按怎趁著單。4月尾咱就趁去看參與明星，佮伊的伊的導導演佮伊的 director 做一個去啊彼台看，攏趁 KL 趁趁10條單，到檳城欲趁趁十條單，所以咱特別注意收聽。OK，了哈了了，大媽嘛是我佢幫伊掛，哎，這結果隔幾個啊下禮拜呢，頂個隔2禮拜呢，就是走傳就會來檳城 promote，唔係來馬來西亞 promote 這個戲啊。所以咱就要注意聽，注意收看，到底佮人播人。了個伊 poster 就 release 咯。欸，阿龍阿龍，我欲佮你講就係你係你伊，逐擺咧伊放放第第 trailer 啊，無就出了呀，已經幾若禮拜前放的啊。伊嘛是。你無看到人的啊？哈哈，哈你是裝的聲呀？袂使講的。哦，OK OK。啥物事袂使講？特別彼個是我寫的。哦，你寫的哦。哦。有咧位，有咧人。逐擺我講特別，我袂記的。我講我講到聽火車笑，我就聽到有咧位有咧人，火車頭笑。特別我，你知我第世界係選啥物物件？伊會洗衫的電巴。我會一一直打電話一直坐出來。我第世界洗衫的電巴誒。特別 actually 這出戲是好看的。哎喲，我是講，來來，確定確定甲講，確定甲講。一戲要食水，戲要食水。這水我唔知呢，伊告訴啊，不不是咱甲講我，咱咱人較晚的時，咱通講，你你看啊，我可能 offline 時，我共你講我按怎安排我的彼个伊个伊個 plan promo plan。Then OK 講到對咱大粒細粒是咱袂講啊，咱個個半點鐘來講較較濟大粒細粒。你查埔還是查某要好，攏講你人是甘願細粒，是甘願大粒，零。袂，你是看，你是想看大粒了？欸，OK，咱咱 OK，咱咱食一 factor 是說，咱咱咱咱貼去彼个小大的，OK，咱貼去咧小大。 OK OK。小細。 Before that 啦，我共你人講一個故事啊。啊啊。你說我人我我共我的表小妹，我人病病歲的，我人12歲的時，我人的媽咪就帶我人去買內面衫咯，因為十二歲了嘛，長大了嘛，是毋是？了我的表小妹咧，伊就趁著一个 B cup 的內面衫。我咧 training bra 內面哈是無 padding 的，我睺者。我家己走去 fitting room，家己試，家己睺。哎喲，幾羨！我彼時12歲咋，了我好彩我我當今我真 suka 我的 size 啦，但是我20歲過後較長大的。哦。啊。所以你你二十歲過後，佮佮佮 fully develop，你佮八水八水，啥鬼子來佮八水啦？啊。哎喲，我是偌激心的，我十二歲時。哦。所以你是是像莫安娜啦，莫安娜伊 how far I will go 嘛，你是 how big I will go。是啊是啊是啊。伊伊就是有影莫安娜嘛，你看伊面。我靠，到今也未看過咯。哦。 How big I will go？嗯。伊面。 I will grow。我諗嘛是想。欸，特別，OK，so OK，對啦，所以你按呢來講下，就我聽按呢的想法啦，毋是講你毋是有 impression 講細是較無好，大是較好的咯。無特別，我的表小妹講伊大粒嘛，伊講真艱苦，共啊共只疼。對，特別你成日講，I think maybe for 欲 impress 人是欲人看啦，目睭看起來啦，是大粒較好過細粒喎。無穿衫較媠，你知有大粒。哦，你特別你使洗嘛，衫你都無看著肉，你使你使剪啊，這 tissue paper 啊，這个隻萬紙啊，剪完落去，無人知對毋對？是啦，是啦，當今有 chicken cutlet 嘛，彼塊 chicken fillet 啊，我捌看過，我捌一隻過我細漢是無嘛。哦，細漢是無係買。還是還是去板山裡買一有啊。有有啊，YouTube 有 YouTube 有 tutorial 係買啊。哈哈，我捌係過。你都記會使挖咧？挖咩？挖伊可以做好你會練大練大。挖挖變，哦 yeah yeah yeah，對，你係 share 你個 highlight。啊！我冇捌做過，頂下是我做一個。我邊捌做過。欸，我當時我做喂喂 Halloween 嘅時，我咪是做這你翻打翻打歌咯。然後我 drag 嘅時候，還是我咪是我計好似我教我媽我媽到正嘛，教我媽做就去買內面衫。了去內面衫買是怪大粒本的，了咪是伊你內面衫伊有殼按呢款的嘛，咧伊殼咪是空空咯，當到咪是扁曉，所以我是係我背落去哦，我只背甲笨蕉。了這邊又係畫 shadow 可以成個啊，正靈膠呢。啊，咪講咪講靈啊，apps 嘛是會畫當今。啊哈哈。我擺得你會身軀是你老這個夾夾脫掉時，誒，四粒片啊！不擺得你身軀是邊啊？你圓嘅是個使畫呢？圓一粒，一個六粒。來，把個講過，大包欲聽大包，大包個咱無物件講。嗯，開始。啥物？大粒細粒，你是㗎？大粒，大粒，大粒。這邊是看大粒，這有可能本是係你來嗬，成個 nature 的咱個 reaction 就是 maybe 大粒看啊，成個較會生生可能。啊。幾千年來就是按呢款嘛，你看你 Egypt 啊，中國人古早樣的 statue 個，咱不是伊伊大大粒的 India 會看到，呀，一個 statue 個了。較較會似我的囝的臉啊，你講。啊，對。毋知啦，了 OK 大粒看較大粒看成個嗯，按怎啊啥物用講話，細粒看啦細粒咪知誒吹無可能是啥物意思細粒。三個房間兩粒黃山頂。大粒看成食飽呢，又該飽呢。白水個大白水，飽飽了是成個哇，成個食成個好食，你看飽呢，還是飽了袂食，哎，吉利呢？日本囝，飽了愛還是飽了買？飽了，成飽了買袂食啊！哦，就辣啦，所以你感覺較細粒，你欲上個彼个那尖尖類的大粒。啊，細細粒。哦。講細粒啦，中中啩。中中是阿個咪細，想講果子來講。肉粽肉粽。肉粽按呢尖啊！都80年代的咩？欸，咱講果子，咱講果子。袂按怎用。咱講果子啦，你愛占布，還是愛？你占布佢紅的還是青的？袂使講錯。紅的紅的紅的占布。紅的嘛是這粒咩？就是咯。 OK，我知啊，我曉得了。包按呢。啥物？包。啥物包？伊紫莓大包哦，上有包哦。小包啊，伊講。大包大包。大包的 size。大包的 size 無講誠細啊咯，小姐。啊無無，明年大包嘛，你做來煮細粒啊啦，大龍。你幾塊？幾塊？幾塊大包？內面有卵哦。把你叉燒包搞啊！伊毋是叉燒包，伊講是大包。伊講大包啦，大包是大包都差唔多怪大粒嘛，成個月餅咧大較大個咯。大包是 B C。哎喲，好啦，我特別會曉 C C 是 B，OK，買啥西瓜很嚟啊，買啥西瓜很大啦。啊，西瓜都袂記得。哦。你啊，但木瓜咧，攏欲長較長形嘅，還是圓圓？欸，無無可能圓的，你知圓和大是無可能的。假啊！你若是大，你是長的，我覺得啦，我看到的，啊，彼個 size 啦。啊，欸，但嘛，普吉洛講過無來啊，咱使問 breast implant 的話題啊。哦。那是無來啊。了，OK，so 咱當然講啊，兩個大細對咱有啥物影響？淡薄仔，淡薄，淡薄。但係咱按講就 practical，就是講你大粒了腰骨疼，腰骨酸。欸，你你成日徛舉掉，你講咩2 kilo 啊？1 kilo 一粒是？一粒四卡的量是1 kilo。 1 kilo 我睇想1 kilo 是一重，咱米羅丁啊？一包。米羅半斤半斤的米羅。半斤的米羅，大斤的米羅。哦，大斤的米羅是2 kg 嘛，毋是？哦，說半。啊，OK 啦，一重哦，一對咯是一兩 哦，哇，一對是幾幾斤的米羅？啊！等啊等。這這要問下韓人啦，查某拎有 muscle 有啥定定啥 muscle 有誒，後背啦，你 breast tissue 後背嘛 muscle。你你若是練你運動，會使成個 Terry Crews 按呢款搖的。叮當叮當叮當。無 muscle 較好嘛，吼，無 muscle 較有嗎？啦。特別無因為伊個拎嘅定數係是到底伊個 breast tissue 嘅，都毋是到底伊嘛，你 muscle 到底 breast tissue 後背嘛，所以有特我我我啊我毋知啦，看查某人拎定定啥。定定，那是定定有可能是假。伊毋是係種，伊毋是係種假定，伊係有 muscle 啥。哦哦，有可能有可能，啊是你伊欲來是你去訂了。欸，啥物？你特別你注意看，你有可能你未未清楚，有可能是伊有 breast cancer 的，有啥物有有可能有彼個 breast cancer。是伊毋是彼種的定啦，伊毋是是粒的定，伊是拉薩掉，伊是 muscular 定。有可能無，有可能無。伊成個 orange 啊，呢款定起，成個綠油啊，呢款定起。無啦，我咪即啊。無無，伊是講伊成個 muscular muscular 的定，muscular 的定，所以有可能若是講 texture 的定啦。若是你看佗一角咯，若是換伊身軀位時嘛是有 muscle 的位定就 OK 咯。若是講伊是到底伊的，來咱來看咧，隻多可能就隻，這這邊位嚇，但是這是粒這是粒零哦，這粒。係了，這粒零，了伊個外口烏邊嘛是較換身軀，彼邊就較濟 muscle 咯。但是這邊肌的位，這邊咧，帶著定就無咪對皮啦，我若啥啦，我毋知啦，因為我都無拎，了我閣無望過別人的拎。佢零頭細拎個女。攏出攏出去，攏出去，來看咩個丟啫？個丟啫，零頭。欸，你講個大細粒零頭咧？大細粒會影響個零頭。哎呦，你大大粒真歹看哦。小大粒歹看啊。好彩我英國中啊啊澳洲中無鹽。無咩無咩，講啊，你食大粒。無鹽。啊無鹽，我你食大。你會你會上個是咧電頭的電頭的誒，按呢大粒哦。你下面 battery size double triple A triple A。我我共你講，我講有一個好笑嘅，我覺得普吉，呢個叫咩名啊？但係咧，你知啦，是啊，你真係名上嚟，我就未記得叫咩。有出戲嘛？這個叫做 Love Cautious 啊，李康做嘅，有出戲，湯唯湯唯做。啊啊啊啊！我我朋友講，我朋友講啊，特別看佢出嘛，一看了，伊看咧是無吉的嘛。都無湯唯有可能看著伊的臉佮臉頭咯。係咯，我朋友看了，伊講吼，我共你講啊，彼個湯唯啊，伊的臉啊吼，像個缽仔糕啊，你看啊，彼個彼個邊個係牙，邊個牙挖挖過，貴過啊，貴過水咗，貴過水嚇，貴過水，講聽貴過水啊，我講小貴過水啊，無講較大的嘛，毋是啊，我是講伊的臉頭。特別伊拎就 OK 啦，無大。伊無我是講伊領頭，我伊領頭才貴過水啊！伊個伊伊貴過水嚇，伊是講伊貴過水是彼個學堂貴過水還是還是還是簡單？欸，你有可能是伊食伊食咧，有食是有咧領頭是最貴過水就係講。我會問下啊，嚇，你有捌看過？我我我印象中啦，啥定人的查某的領頭是烏色的，然後本來是平機平機啦，你過年的咧，過年阿龍按怎款的咧？一般上是上整的咩？咱啥咧？咱上整的毋是？無是看你的皮膚的色的。啊，咱人上整的，咱人是蒙古里的整來嘛？啥咧不是？特別無得著咯。特別日本啊，日本有咧冰是假的。對，對，你有新加坡，新加坡 NG 啊，你是播物件咧啦。伊成個 NG 成個 NG 呢款咧，樣嘢來過的，是毋是？成個咧 foundation 啊，抹咧變冰去的。無，伊是一個 treatment 來。哦，伊是 NG 啊。哇！色來，伊是你畫了長期，你你抹啦，你長期抹起啦，啊，但佢掃是規喙個啦，冰個了去。啊，伊伊是予你的長啊，你的領領頭啊，嘛是會使用的。但真危險，因為這款物件是會 strip 你的皮膚的 natural colour 嘛。用用小久無好啦，伊人講啊。你講到令我想到古早我朋友共講一個笑話啦。OK 哦，真係講我者。喂，其實講我朋友講有一個兩兄弟啦，細漢細細漢 baby 多高個咧，人笑話就應該是聽過啦。伊媽媽飼咧我特特哦，然後伊咧就直直啉咯，成直直成咧啉較濟啦，高成起床咯。然後直到伊高啉時咧，伊頭抹毒藥到伊媽的領頭，就會燒直死嘛。起床嘛啉濟濟，然後第二日就伊巴死去喎。咁啊，即下就到啦。你講無好笑咯，你講說咧，食食結冰哦。我聽到是，我聽的是隔壁翁哥死的。我其實想寫咧，伊嘛伊嘛無得純度對，伊嘛伊嘛伊嘛是無得 A 咯。 Oh my god！真笑啦！伊嘛無得，伊嘛咩？你講咩？你講伊嘛？伊嘛無得 A 嘅，伊嘛無得 A 嘅。啊！誒，講到毒，最近韓國上到阿毒，唔是阿毒，人飛機場位嘅咧，咧吉隆坡飛機場位甲這個咧北北韓，驚死人哦！有記者訪有記者訪問我本咗，有記者訪問你啊？因為因為就講因為馬來西亞嘛，就講大啲韓國馬來西亞人會會按怎有有做到咩 reaction，有人做人擼，有人袂擼物件。哦哦，特別無咪看出人嘅事啦，應該是。無無無，再本好啦，我老實講啦，韓國嘅人 doesn't give a fuck。韓南韓啦，就是講。啊。對我嚟講，無講真正有垃圾物件，因為上點聲，點久 impeachment 個咧，啊對對對對，嚇，上點聲了，所以上面個大日子咗，上面伊 finally 就 officially remove 啦嘛。啊對，無無事啊，咯，係咪無？無啦，有事啦，有人有人會亂啦，因為伊有 supporter 先的嘛。伊學到什麼有亂啊？像我同你講 news 咧，報紙咧，也都是揣彼個有亂的所在。專業嗰啲有人做嘅，他們國家本是樣嘅。特別我同你講，為咗咧 shopping 啦、食飯啦、佢街路咧，食太平嘅，是所等嘅所在，伊嘅 support 都做落嚟到，真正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 少。誒，等我這個另個這新嘅特別嘅邊個？啊，你你你捌來過啊？你捌講過哦？最最我你嚇你。唔捌，頭一擺參加。哦，來個新招來來個開卡卡個剛剛。咱看袂，咱看袂到伊，特別我看到伊，因為伊到底伊到底 Skype 嗰邊。 OK。你名名咩？啊，明明叫大機啊。啊，OK，大機啊，大機，來，大機，你話咩妹啊？你是唔是大條？大機。這邊是叫大機。冇啦，這是這是 nickname 嘅。係啦，特別咪 nickname 特別有淡薄有有淡薄有歷史嘅叫大機嘛。冇啦，just just a just nickname 嘅。裝好你嘅 nickname special。細漢啊，還是你自己做？我自己做嘅，自己做嘅袂百計。OK，我問你大機大機大機啊，你嘅你嘅嗯 head headset 真好，我不有。QC35 喲。對。對。OK，大機。你 QC35 是唔是？哈，是。啊啊！我我我未你你其實你聽邊個我講久啊？我認你這名。哈，on and off 啊。啊，你是到底幾時聽起的叫？將你食物件阿龍嚇。冇，sorry。我我明明食過了。你嗰邊你嗰邊。多機。啊，我是白這個啊雲吞麵。哦，雲吞麵我真久無對來啊，雲吞麵。啊啊，所以我是啊 around 4個年前啦，開始啦，around that time。哦，4個年前，所以你是雲吞麵朋友。哈哈，我唔是雲吞麵，唔是雲吞呀。雲吞啊，做好嘅，OK OK OK，我真正估雲吞啊，無麵無麵。我唔捌，我真正估唔捌聽，無聽到無聽到伊消息了雲吞，雲吞，所以你你你個朋友唔是朋友係咩？我聽到是，我點了，聽到是 on the show 咧，有來個一段無來，我無沒聽到伊消息啊。幾個幾個故事嘅。啊，你食久啊？你唔是5年啊？你十幾年前啊？是，我得掉呀。食久啦。啊，這幾這幾年前啊，你還是去就聽起，聽到來做雲吞講幾個事時都聽起啊。哈哈哈哈哈！哦，佢哋食久啊咯，佢哋還是威娃娃有聽過，還是威娃娃無個三條呢，長衫，當今當今七條了。一個有一個啊，個一個個 Michael 啦，Michelle Michelle Catherine 啊，啊哦哈，但 Catherine Catherine 對對。啊我我我有阿毛本嚇。哦，對對對對。阿毛阿毛嚇阿毛，對對對對。當今你是做到咯？我是 Sydney。哦。誒？哦， Sydney 到咯。哦，做咩的？Sydney 啊。 Sydney 到咯。 Sydney South South Sydney。 South Sydney 是到咯。 South Sydney，誒，等陣我一一因為一時怎麼 try 就未講嘅時，你未講大條大條細條啦。冇啦，聽了講 commenting 嘛。啊，你 comment 你 comment 未？你 comment 未？你 comment 講。未記了啦，伊伊我諗講是過去了。講白大條細條是啊。你嘅你嘅 impression 哦，成個講大較細較好過細條亂條。嗯嗯。Not necessary 啊，for me is 無 different 啊。你無 different，你看到這又慢慢，你一個一條較大條，OK，你一條看到成啊成啊啊，OK，等我想看，把你懂，看到 OK 咯，看到看到，哎，咁數，無講無，咩數？把你懂，你把你懂嘅 size 加青嘅蕉嘅 size，你看到咪就正，而家到你看到，你話啥啥？哦，得一個加。好，你咧，你阿今日會經啊，把你啊是聽嘅招。嗯，no different for me, no different。看傻傻嘢可能。特別你家己咧，你啊你家己你話實條對你家己成個有較大條咧，有較做你較好過較細條喎。無咧，無咧。所以伊無伊無伊無 tainted by society。哦。無影響到我就對啦。無蝦米，無影響到你。哈哈，無影響到我對啦。我是有哦，我是我是我是啦，在 visually 啦，目睭目睭看起來成啊，嗚。阿阿 John 特別阿 John 我毋知你有個看無，特別我睇下較濟看到查埔較較大條的啊，伊較怯死淡薄。伊的面無無，有影有影，伊是伊的面較粗淡薄，應該真是我的 theory 爾啦，我家己的想法啦。Because 伊人就是頭先我講的是，伊人 embryo 的是有上濟 Mullerian factor，所以伊做予伊的面傷 masculine。哦，你你你會變白白，所以伊的伊的頭殼這邊傷粗啦，伊的伊的牙本，伊的牙按怎講？哦，伊成伊成個 overtly masculine 的 feature。哈，所以傷粗去，所以傷怯死去。哦哦。特別下我我看，真正濟刀了，我捌我捌看過啊，看哇，你那大條，特別看佢面，哎呀，較粗淡薄。若是看彼款。彼款 video 係哦，我真驚看烏人的，我真驚。哦，我我我若我我我看著彼個查某，我覺得真疼。哦，明白明白明白。伊這是條啲的，visually 是做來 please 查埔知哦，所以你做啊查某就破蛋。查埔。我我我我真驚看有烏人的 video 的。你特別看查某的 erotica。無啊，那是。毋知，我若是看到打烏的，我就驚。毋是我 racist 知哦，我是看到伊伊的 size 我驚。特別有咧有咧，我嘛是捌看上個個嗯，Puerto Rican 阮只怪粗，俾你人看到，個粗個大條個長。 Actually 啊，較濟是查埔，揣查埔爾啦，愛愛真正大條大條大條較大較好。查某啊，查某較較 I agree，較 sensible 啦，較較。講 medium 就夠了，medium 就好事啊。上大個疼。你講查埔查查埔查埔啦，伊是上啊，無插你是 either gay or straight 滿好嚇。你是查埔看 impressive，欸特別無啊，我捌聽過人講，用 gay 啊 straight porn 嚇，伊個查埔欲做較細，所以看較無呢歹，家己較無呢。哎喲，我係小細呢。做較細咩？毋是做啦，揣較細條人啦，了 actor 啦，casting 嘅事啦。哦。無啊無啦，講多咯，係寫 eye shadow 咯，咪是較細條。你你你都去入去內面，你看袂著了，你看啥物多啦？你。啊啦，對啊，特別阿妹知唔是咪看著嘛？啊，不是你計嘅處理嘅索起來。查埔大細無無關係咩？because 伊人會 accept 的嘛。查某查某，你是講看查埔是？無無，for women 啊，無管你會你會咕咕叫大肌細肌吼，樣毋是講會會入袂本的咩？because 伊 vagina 誠大嘛。無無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 甲有的較大，有的較細，有的較闊，有的較矮，有的較深，有的較。我想打橫嚟講嘅。甲咱甲咱的 size，甲咱的 size 毋是相，查某毋是相大細，伊個伊個暗空有大有細無？暗空，錯一個咯。啊咪暗空是我嘛，等落錯。有咧有喙齒，有咧無。欸，阿阿這有喙齒的，我毋捌聽過有喙齒的。阿這有喙齒的。無 shave 嘛，無 shave 無喙齒咯。係咧，喙臭臭嘛，毋是喙齒嘛。我無是甲小小睫毛的啊，我無是甲小睫毛。小睫毛，佢掉到你喙齒吧。小睫毛我驚。小睫毛是啥？毋知有頭皮物件無？甲紙骨拄。甲紙啊！哎喲，個甲紙啊！我 maybe 你佢吹，欸，入個哦個。我嘛，我嘛去夾彼個 razor，夾來做 foreplay 啦。啊。我我我我我我，你想欲一一揣著彼個，揣著伊個山巴內面個，欸，揣著五八。有個膽啊！係咪個膽？有 crab 啊！哦，你揣著尖 lobster 個，欸 crab 是彼個嗬，彼個。係啦。 pubic lice 啦。有有有有。啦啦啦！我你抓入去時就硬個喎。哎呦，不抓住，你抓手入暗坑嘅時就硬，係尖嘅。哎呦，啊！若是講人是無你過來聽著邊個福建，咱問著蝦就，我毋是逐逐禮拜問講。特別咧，邊個福建一個特別物件就是，你平常時普通嘅電台聽袂著話題來。啊，嗯，你就欲知講毋敢問物件，我會提你問講。你我人無歹勢，我無無聽講，你欲去行咧，你你一定。無，咱是無歹勢，但咱是無見笑的。哈，無見笑，我聽講，你是講咩暗坑哈？係咪普吉還是辣椒？卡嘴康會使。卡嘴啦，卡嘴。我 John John，你在 Snapchat 咯，伊會 discover 彼個故事啊。哈哈。有真濟故事的，你知哦？對對對，because 有影咩？有，你愛去讀。按怎揣？無咪揣，discover 誒 section 啊。 discover 彼邊嘛？Stories 還是 chat？Stories 啊？無 discover，佢 once swipe left swipe left 個。多數嘢。第一第一 left 的。第一 left 啊。嗯。啊。伊是是佇 website 內面還是咩？啊。你。伊是成個 story 啊，article 啊，你看啊，成個伊個 featured 啊。伊伊啊 featured 啦，會。哈哈。 featured 是可能是新聞啊。哈，有咧新聞，有咧是 something sometimes about size penis size or 哦 discover 啊，我揣睇了。 In my life or the best sex in my life or 彼款物件啦。哎呀，你相信啊？伊人寫啥物死假物啊，四刷寫不？袂曉記，伊四刷寫嘛看好看。唔是成日邊咧學嘅，嘛是說講難問聽啊。啊，是咯。或者咱就是講 Skype 啊，咱別當就是邊咧只一人用 Skype 來講啊，咱會使有一個 discover 的啊，邊咧福建 discover section。哦。好了啊。還是我叫一句是寫我就阿韓，阿韓是邊咧福建 writer。會使會使。喲，笑笑，了啦，咱 aggregate 個了邊咧福建的聽眾。多個情 bra 啊！豬豬，多多成個情 bra 咧佢。但我 suka 查埔有 chest muscle 有 pecs 的喎。啊，我嘛 suka。哎呀，特別伊人是上斜 pecs，伊人較老的時，伊的 pecs 個變做 movies 去。哦，是喎，嗬。哈，無水。特別不要緊。我知，我知，我揣老人嘅，我無是甲伊人有 movies 的。特別我同你講，阿阿阿韓你免驚，你少年時有 pecs，你予你 enjoy pecs 都食個亂，你係是老了老了的時，老老了的時，你已經是 suka 伊的人去啊，你無插講有有有靈無靈，你本 suka 伊的。你該我當時啦，你應該掃過去啦。大家開個燈啊呢，開個燈啊呢，來呢接來啊呢，spread 去邊啊？我做 plastic surgery 會使做 pack six pack 嘅啫。哦，這是啊啊，福基洛過來啊！得咯。福基洛過來啊！哦。哈，福基洛講話你，福基洛講到啲 Skype 位啦。哦。你會使他媽 OK？你會使做 six pack 啊？會啊，six pack 做啊。你 six pack 內面你是係 abs 啦，abs 啦。你是係這個小籠包啦，內面。這個跟小籠包。我係係呢個機油，嚟跳你油一拍拍落去嘛。哦。哦，你你看見 six pack 咯？你係燒的嚇，伊油，伊把這個補起啊。會無伊啊，是你家己身軀內面的油來嗎？哦，所以你所以你被 reject 咯。哦，so but 伊個油，伊個油是你是 repositioning 啊，essentially 你是 transplant。對對對對，transplant。嗯，了你你去抽油的時候，你特別做 liposuction 咧，那個放放進去就對啊。對。哦，我係我被 liposuction 我使 donate 好啦，特別被人 reject，我使 donate 啦。你你冇人愛啦。嚇？你唔是規日講你頭講出無擺咩？對，我你當你啥子咧？你講你咪大粒去咯。Oh my god！我愛大粒。 OK OK。對啊，對啊，美國人無。當面小了，排隊就是我頭一個，一地一地挖歪。 OK，阿 John 啊，阿 John，你你你個看無？較濟美國人無，伊個尻川無白的。成個我嘛想。哈，欸，你人去坐落按呢坐呢？去搭搭位，去搭搭位本是坐你的車的嘛，所以你無行，你無夠額行，你你的尻川也無白去啊。你知第一水的尻川的美國人是啥物人哦？Chris Evans。我欲揣啊，等陣 Chris Evans，OK。 Chris Evans 是 Miss Captain America 咯。啊，是啦，哎喲，伊個尻川第一水的咯。哦，等我切。哦，查某，伊個查某本有一個大粒的。哦，欸，查某的尻川無好看誒。哈哈。無 suka 就假了。嗯。係咪小假正一樣的？是啦，伊伊拖出來，拖出來還那個動極。我知伊是假的，但係 visually 是成個假。哦，無水無水。好了。哎喲，Chris Evans。 Chris Evans 嚇，你愛 Chris Evans 啊？你？特別伊那多隻，伊那伊那 muscular，袂怪伊是老了較 muscular，你過會記伊做 Fantastic Four 的時候。欸，伊偷看啊？是喎。哇，not bad 啊！特別會使啦，會使啦。那伊尻川，我記得成個查某尻川的呢。無啦，彼是查某啦，彼是查某的，彼是查某的尻川來。第二個查某啦。啊。哦哦哦哦。特別嗯，伊身軀呢水過，哎，伊無尻川，我冇不要緊啊。那伊 back 是看這個亂，伊 back 成話死地，伊個加加興吧按呢興。因為伊伊趣味哦，伊上個是隻 puppy 啊，你看上個 golden retriever 啊。啦，伊個 sexy but then adorable 個，伊毋是成個 sexy 啦。伊毋上個 Wolverine 嗬，彼個是 sexy 你知無？ Wolverine 毋是老直嚟咩？ Wolverine 是老直啊！啊，是啦，老直啦。欸，啊，大媽，這普吉洛講我欲問你嗬，就是講你做 breast implant 啊，你做 breast implant 哦？有啊。你做嘅你，你你你做時候，你會想，你係咪咪是？你你按怎看伊 proportion 是傷大哦？好雜無？我有做 constriction，我有做 addition，佢咧有做嘅嘛？addition 是講我我是 depends on 我我是 depends on 你 size 啦，因為有個人講成日講 US 人，人欲做大大粒嘅，然後無辦咯，我我我嘛欲做就係大大粒物件入去咯。然後有個有個是想講欲做係 natural 嘅，講開始是欲做係 natural 嘅嘛，natural 是啥？看就大啦。啊。對，natural 型上面咧，natural 是成成水 water drop 那款的，water drop 嘅型。較長淡薄，較長淡薄。嚇，彼款是 natural。 Angelina Jolie 嘅彼款。有一個45度嘅彼個 proportion，啊，可能較較較是真正嘅彼個 beauty beauty 嘅 shape。按呢是美國嘅，按呢圓嘅，無毋是美國啦，有咧，有咧較是較圓圓嘅啊，好有人是較圓圓嘅嗬。啊，伊是彼款夾頓夾頓的，彼個彼款的啊，我我阮咧做的，特別我飼無啥啥啥，因為真無水數，你做出來是是，你看起來是誠 sexy，誠誠誠大粒啊，特別你食食透透彼個，你彼個連 bra 來時，你你看是會你起痟去。哦，按怎痟去，伊會轉轉轉轉，噗按呢。真正無是 helicopter 啊！愛問你下，彼個領頭下會使予伊做？上個 headlight 我照上上個地方，我莫照一個照。免的啦，咱恁辛苦是，你你都毋是來看物件，你驚咩？你你拍棍去拍我講伊個 direction 嘛是上，你規粒的嘛。我啊有我我我有做予伊想講 proportion 的啊，伊想講一個你你正手邊的就是向正手邊的嘛，你你無可能你無可能你領領頭咧是佇正手邊啊，你係向去左手邊的咩？無的嘛，你向去左手邊嘛，無無無咪無咪對皮啊嘛。你是不？你是你是講伊領向，還是伊領頭？領頭的方向，領頭的。領頭啊！哦，是伊 arrow 啊，伊看 arrow point 落去啊。啊！那那算啊，那那按呢？按怎是？我嘛無明白，按怎？有有有因為咩？OK，因為上個我你看下，我袂穿彼款 plunging neckline。我先，等我 retest 看。啊，OK。我說換 computer 嚟。 OK。啊，OK。所以你 continue。 OK，上個我我的 case 啊，我我的咧袂使穿彼款 plunge neckline 的衫，無好看，因為伊伊伊有 size，但係伊無集中啊，伊坐甲傷遠啊，會使做的無彼款。喺裏面做啊，你用彼款另外像款係你 breast 啊，你 bra 就會啊嘛，彼款集中的 bra。哦，OK 啦。 push up push up bra push up 啊。啊。啊，反正 push up bra 就對啊，特別是講你會較無咧無，你頭前頭先穿時候會較無呢爽啦，特別過啊，你還是關時啊對 OK 啊。你是講你攏夠才大條呀？伊伊個伊。無攏夠大粒，特別無攏夠。哦，大粒無攏夠，所以特別尖。啊。嗯，邊啊邊啊實嘅啊。你咪是係 chicken breast 咯？chicken breast 尖哦，啊邊啊實掉，我食咬本嘅，我捌我捌做過嗎？火車。我捌做過，你大包買煎，你 try 煎看。欸。有我是袂煎啊，應該我是定嘅，過後定嘅數。我都定啊，咩是定？你你 muscle 成是 muscle 喲。嚇，冇幾多棍。muscle 一定啊！我有 exercise，我有 exercise。誒，exercise 你你 muscle 袂袂尖咩嘛？啥 muscle 咪會尖？袂袂尖袂尖。按按怎做成個 Terry Crews 按呢款，伊的伊的伊的 pecs 會會跳的啊。嗱，這做你你 pack 你被 control 你 pack muscle 啦。你 pack muscle 你袂爛咯，你爛了就會跳咧。你爛爛久啊，你個你家己有彼个有彼个彼個佇內邊了吼，你就跳啊，會 control 的。哦，是啊。你當緊綁掉，你會 control，你當綁掉，你成日 try。袂袂。查查某袂，因為查查埔查埔彼个是 muscle 來嘛，查某是 fat 來。特別查某後尾嘛是有 muscle，伊個 fat 後尾嘛是有 muscle，伊 tissue 後尾嘛。袂。 OK，我講後尾有 muscle，特別綁袂著，伊綁袂著。 control 的，你看你看你看袂著的，伊個真正 minor 的 control 的話，你看袂著的。欸，我講聽你知我按怎 feel 的 pack muscle 若是，你你徛你是坐條吼，還是徛條吼？你手你底手位 press against 你手直直咧 press against 你的 body 家己，然後你就 feel 到你 muscle contraction 到佇你 pack 水啊。然後你你做按呢按呢按呢時候，一邊 muscle 正，我無 pack 啥辦？你叮當，你 pack muscle 會叮當正，你 push 你手會底是看綁掉，係咪做？OK OK，咱就差不多煞單啦。然後嗯啊，攏會記論準備聽，這當今到4月幾個月的的時的特別咧，加加這個海見線內的的 special 可能。OK，這禮拜講個正生活特別嘉賓遮濟，看到我算看算了，日本囝啦，啊英國中啦，後雕啦，啊雞跤喙啦，阿韓啦，啊火車啦，淡仔走去啊海參啦，了閣有 Skype 合名的啊大機啊，閣有普基普基羅君啊，佮大粒頭。咁我打落有個我未記帳咯，Skype 的，I mean Hangout 的。真是個別人，袂記袂咁別自個聽到對。感謝各位聽眾收聽，希望希望攏下禮拜閣再對來收聽了，若是都是新的聽眾，到底彼邊啊 Astro 邊叫過叫你送你過來咧，還的還的，希望無哈攏揣驚老揣西啊嚇。若是講攏別日真係是講講講句別個話題，毋是大力話題，毋是講大條細條的。OK，感謝，下禮拜再見，拜拜。拜拜。拜。